สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยเด้อค่ะพี่น้อง รัฐบาลไทยค่ะ จะเป็นวันที่ 17 มกราเนาะ รัฐบาลไทยออก เห็นอยู่นี่ประวัติเจ๊ปากแดงค่ะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ เอฟซีเจ๊ปากแดง รัฐบาลไทยของเพิ่นวันที่ 2 ค่ะ ที่ผ่านมาต้อนรับปีใหม่ เจ๊ปากแดงหลุดไปเนาะค่ะ 26 ออก 16 ล่าง บน 706 ค่ะ สามตัวรัฐบาลไทย 16 ล่างค่ะ ขอโทษขออภัยเจ๊ปากแดงเพิ่นหลุดไปเนาะ เพิ่นหลุดไปรัฐบาลไทยของเพิ่นที่ผ่านมาเนาะค่ะ แนวทางใหม่เพิ่นให้มาแล้วค่ะพี่น้อง ให้มาแล้ว อีกหลายมื้ออยู่ เจ๊ตาก็ต้องวางแนวทางไว้เนาะค่ะ ต้องลงคลิปนะ หลายมื้อก็ได้ไปพิจารณากัน ถ้ามีไผชอบ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ รัฐบาลไทย หยิบจับลอตเตอรี่กันไว้ได้ มีเวลาหลายมื้อเนาะค่ะ เจ๊ตาก็จะทยอยลงรัฐบาลไทยเนาะค่ะ เอามาลุ้นกันต่อค่ะ วันที่ 17 ของเจ๊ปากแดง วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 6 สามตัวค่ะ สี่หาง 37 38 61 60 ค่ะ สามตัวสองหาง 338 637 เจ๊ปากแดงวิ่งค่ะ รอง 3 เด่น 6 สองตัวเด่นเน้น 38 กับ 60 ค่ะ สามตัวค่ะ 338 แคปหน้าจอค่ะ ไผจะไปต่อรัฐบาลไทยกับเจ๊ปากแดงเนาะค่ะ แล้วแคปหน้าจอ แคปไว้ไปลุ้นใหม่ไปต่อกับเพิ่น กราบขอบบุญขอบคุณเจ๊ปากแดงเนาะค่ะ ที่ให้แนวทางมาวางทางช่องตลอดมาเนาะค่ะ บ่ว่าจะเป็นแนวทางใดเนาะ เจ๊ปากแดงเพิ่นก็ให้มาโดยดีค่ะ ตลอดเนาะค่ะ แนวทางของเพิ่น เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชม รับฟังเนาะค่ะ เป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง มาไปต่อ แคปหน้าจอเจ๊ปากแดงเราไปต่อค่ะ เลขลับน้ำโสม เลขลับน้ำโสม วันที่ 2 ที่ผ่านมารัฐบาลไทยค่ะ สองตัวบ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ เพิ่นเข้าไปวิ่งรูดอยู่ เข้าไปวิ่งค่ะ 6 บน 6 ล่าง เลขลับน้ำโสม เข้าไป 6 บน 6 ล่างค่ะ สองตัวไม่เดิน ไม่มาเนาะค่ะ รัฐบาลไทย ขอโทษขออภัยแทนเพิ่น จับคู่บ่เข้าเนาะค่ะ จับคู่บ่เข้า ไม่มี ไม่มา ไปต่อไปใหม่ค่ะพี่น้อง ไปต่อไปใหม่ รัฐบาลไทยกับเลขลับน้ำโสม เตรียมแคปหน้าจอไว้ ไผจะไปต่อกับเพิ่น เหลืออีกหลายมื้อค่ะ มีเวลาลุ้นกันหลายมื้อ รัฐบาลไทย หยิบจับลอตเตอรี่ซ่อมๆ เบิ่งได้เนาะ ซ่อมๆ ไว้เบิ่งไว้ ชอบก็จัด ขัดก็ผ่านค่ะ เลขลับน้ำโสม วิ่งรูดเพิ่นให้ 8 กับ 4 ค่ะ 8 กับ 4 สองตัวสี่หาง 83 84 47 46 ค่ะ สามตัวสามหาง 847 846 838 วิ่งรูด 8 กับ 4 ค่ะ 8 กับ 4 เพิ่นเน้น เพิ่นเด่นให้เนาะ สองตัวค่ะ สองหางเพิ่นเน้น 84 กับ 47 ค่ะ สามตัวเน้นหางเดียว 847 ไผจะไปต่อแคปหน้าจอไว้เด้อค่ะ รัฐบาลไทยมีเวลาหลายมื้อเนาะ เจ๊ตาลงให้หลายมื้อค่ะ เอาไปพิจารณากัน หยิบจับลอตเตอรี่กันไว้เนาะค่ะ ถ้าชอบเนาะ ถ้า ถ้าชอบก็แคปหน้าจอไว้ ไม่ชอบก็ผ่านไปเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน คือว่าล่ะค่ะพี่น้อง เอามาไปต่อค่ะ ไปต่อเป็นของใคร เลขล็อกหนองบัว ล็อกหนองบัวค่ะ ล็อก เอา ล็อกหนองบัวค่ะ เจ๊ตา มักผิดพี่น้อง มักผิด บ่มี บ่เข้า บ่เดินเด้อค่ะ บ่มีค่ะ บ่มี ล็อกหนองบัว ไม่เข้าเนาะ ขออภัยหลายๆ ค่ะ ไทย รัฐบาลไทย เลขล็อกหนองบัว เจ๊ตา มักผิด ขอโทษขออภัยหลายๆ มาไปต่อค่ะ วันที่ 17 รัฐบาลไทย กับเลขล็อกหนองบัว ไปต่อไปใหม่ เลขล็อกหนองบัวค่ะ วิ่งเพิ่นให้มา 7 กับ 1 ค่ะ 7 กับ 1 สองตัวค่ะ สี่หาง 73 74 13 14 713 173 112 ค่ะ วิ่งรูด 7 กับ 1 วิ่งเด่นท่อกันค่ะ 7 กับ 1 วงกลมให้ทั้งสองตัว เอฟซี เลขล็อกหนองบัว 74 ค่ะ 74 กับ 12 วงกลมให้เน้นสองตัวสองหางเนาะค่ะ สามตัวเน้นหางเดียว 173 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เอฟซี ล็อกหนองบัวเนาะค่ะ เลขล็อกหนองบัว รัฐบาลไทยค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ขอบพระคุณเป็นอย่างสูงสำหรับแนวทาง เลขล็อกหนองบัวเนาะค่ะ รัฐบาลไทยมีเวลาหลายมื้อค่ะพี่น้อง หลายมื้อ รัฐบาลไทย ไปไว้พิจารณากันเบิ่ง แคปหน้าจอไว้ ชอบของผู้ใดก็จัดไปเนาะค่ะ บ่ชอบก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่านนะ อ.เพชรค่ะ อ.เพชร รัฐบาลไทยวันที่ 2 ที่ผ่านมาเนาะค่ะ วันที่ 2 ที่ผ่านมา อ.เพชร รัฐบาลไทยออก 706 ค่ะ บน 16 ล่าง ของเพิ่นวิ่งรูดสองตัว บ่มา บ่เดิน บ่เข้าค่ะ สามตัวหลุดไปค่ะ ขอโทษขออภัยเอฟซีแทน อ.เพชรค่ะ รัฐบาลไทยวันที่ 2 ที่ผ่านมาเนาะ วันที่ 2 ที่ผ่านมาค่ะ หลุดไป เก่าหลุดไป ใหม่มาแล้วค่ะ รัฐบาลไทยของ อ.เพชร แนวทางเพิ่น ไผจะต่อก็เตรียมแคปหน้าจอเนาะค่ะ เอาไปลุ้นกัน ซ่อมๆ เบิ่งๆ ลอตเตอรี่แล้วเนาะพี่น้อง ถ้าเฮาชอบของผู้ใดเฮาก็แคปหน้าจอไว้ รัฐบาลไทย เฮาก็ซ่อมๆ เบิ่งๆ อ.เพชรค่ะ รัฐบาลไทย วิ่งรูดเพิ่นให้มา 8 กับ 4 ค่ะ สองตัวค่ะ สี่หาง 82 83 46 47 สามตัวค่ะ สามตัวสามหาง 846 847 483 วิ่งรูดเพิ่นเด่น 8 กับ 4 ท่อกันค่ะ อ.เพชร 82 กับ 46 ค่ะ สองตัวเน้นสองหาง สามตัวเน้นหางเดียวค่ะ หางเดียว 846 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชรเนาะค่ะ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาตลอดเนาะค่ะ สำหรับแนวทางกราบขอบพระคุณเป็นอย่างสูงค่ะ อ.เพชร รัฐบาลไทย คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับรัฐบาลไทยอีกหลายมื้อเนาะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็ขอบคุณหลายๆ ค่ะ ที่เข้ามาติดตามรับชมรับฟัง คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้สวัสดีค่ะ